역사 문화의 달 이렇게 초대해 주셔서 진심으로 감사드립니다. 네, 오늘 이렇게 또 좋은 자리, 이 귀한 자리에 초대해 진심으로 감사드리고, 오늘 또 우리 유인촌 장관님께도 자리를 이렇게 함께 해주시고 계시네요. 박수 한번 주세요. 네, 또 우리 어게인분들이 또 전국에서 또 오셔가지고 반짝반짝 이렇게 또 남원의 밤을 빛나게 해주십니다. 네, 감사합니다. 어떻게 즐거운 시간 보내고 계세요? 앞서 우리 국악 무대 보니까 어떠세요? 너무너무 좋죠? 우리 국악이 이렇게나 좋습니다. 국악은 방송이나 이렇게 매체 통해를 보는 것보다 직접 이렇게 라이브로 보는 것이 더 좋습니다. 앞으로 우리 국악 많이 사랑해 주실 거죠? 가인이도 국악을 했었기 때문에 오늘날 이 자리에 있을 수 있는 겁니다. 그쵸? 가인이가 트로트 하기 전에 뭘 했는지 아세요? 뭐 했을까요? 국악! 판소리! 그쵸, 가인이도 판소리를 15년 넘게 전공을 했었는데, 오늘날 또 제가 이렇게 이런 무대에 초대되어서 노래를 하니까 정말 기쁩니다. 정말 오늘 같이 즐겨주실 거죠? 네. 이어서 또 제 노래 중에 국악풍의 노래가 있어요. 월화가약이라는 노래 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 마이크 리버브 좀 더 주세요.
네. 오늘 이 월화가약이라는 노래가 오늘 정말 남원의 밤과 정말 잘 어울리는 곡 같습니다. 어떻게 좋으세요? 오늘 다행히 또 지금 이 시간에 비가 안 와서 정말 다행인 것 같습니다. 네, 오는 내내 비가 오면 어떻게 하나 싶어가지고 걱정을 너무 많이 하고 왔는데 확실히 가인이가 날씨 요정인가 봅니다. 제가 오니까 비가 탁 그쳐가지고 얼마나 좋은지 모르겠어요. 지금 비는 안 오지만 살짝 엄청나게 습해가지고 죽겠어요. 여러분 괜찮으세요? 비옷 입고 이렇게 끄끔해가지고 괜찮으시죠? 그래도 또 즐겨주셔야 돼요. 아시겠죠? 감사합니다. 또 이어서 신나는 곡 들려드리겠습니다. 제 노래 또 검은 고야라는 곡 들려드리겠습니다. 함께 박수 쳐주세요. 감사합니다. 떨어진 한번 밤에 너하고 나하고 이 밤이 가지 못하게 붙잡아보자. 뚱따릉땅 뚱따릉땅 검은 고야 내 청춘이 못 가게 여섯 줄을 퉁겨라. 떨어진 하늘맑은 밤에 너하고 나하고 이 밤이 못 가게 붙잡아보자. 남아신 여러분 즐거우세요? 즐거우신 분들은 박수 항상. 떨어진 하늘맑은 밤에 너하고 나하고 이 밤이 가지 못하게 붙잡아보자. 뚱따릉땅 뚱따릉땅 검은 고야 내 청춘이 못 가게 여섯 줄을 퉁겨라. 어둠이 떨어진 하늘맑은 밤에 너하고 나하고 이 밤이 못 가게 붙잡아보자. 내 청춘이 못 가게 붙잡아보자. 감사합니다. 네.
달리 오늘 한복을 입고 이렇게 무대에 서봤는데 어떠세요? 뭐라고요? 이뻐요? 얼마나 이뻐요? 많이 하늘만큼 하늘만큼 예뻐요. 이렇게 남원에서 이렇게 실제로 보니까 얼마나 어떻게 이뻐요. 하늘만큼. TV에서는요? TV에서는 얼굴이 커요? 맞아요, 정답이에요. TV에서는 가인이가 막 뚱뚱한 크게 나와갖고, 그러니까 좀 장본인은 얼마나 속상하겠어요. 실물 이렇게 조그맣고 이쁜디. 우리 어머니 아버니 이렇게 가까이서 보면 입이 떡 벌어지세요. 어떻게 이렇게 날씬하고 조그마냐고. 그러면서 뒤에 붙이는 말이 있어요. TV는 그렇게 뚱뚱하게 나와. 그쵸 어머니? 그래서 제가 그래요. 이제 실물 보셨으니까 소문 내주라고. 실물은 안 그런다고. 아유, 감사합니다. 네, 이쁘다고 해주니까 한 곡 더 해야 되겠어요. 앵콜 안 해도 하고 한자 하고 갈랍니다. 어째 나무는 반응이 없는 것 같아. 오늘도 나무 논다 해갖고 춘향이 같이 이쁘게 하고 왔구만 참말. 감사합니다. 아유, 날씨가 조금 더 좋았더라면 좋았을 텐데. 아유, 그리고 이렇게 국악 무대에 사실 또 제가 이렇게 쓰니까 기분이 또 남다른 것 같아요. 국악할 때는 이렇게 또 무대가 사실 없었거든요. 근데 사람이 이렇게 잘 되고 봐야 돼요. 잘 된 게 여러 군데 다 불러줘서 좋네요. 감사합니다. 우리 국악 많이 사랑해 주실 거죠? 우리 국악이 있어야 우리 전통 문화가 살아 숨쉽니다. 아시겠죠? 감사합니다. 이어서 또 이 곡도 제 첫 번째 타이틀곡이었는데 국악풍의 노래예요. 이 노래는 그래도 많은 분들이 좀 아시더라고요. 같이 아시는 분들은 따라 불러주세요. 엄마리랑 들려드리겠습니다. 감사합니다. 제가 행사 다니면 이렇게 애말이 놀래요. 가끔 이럴 때가 있어요. 오늘 또 비가 와서 또 그런 것 같은데, 네, 음향이 살짝 이제 문제가 있나 봅니다. 네, 네. 아이고 나오네요. 나와. 애말도 놀래. 아이고 또 놀랬어. 네, 이렇게 애말이 이제 끊길 때가 있어요. 행사 다니다 보면. 근데 뭐 이럴 때 어떡합니까? 가인이가 그냥 뭐 노래하고 놀아야죠. 가인이는 무반주도 다 가능합니다. 네. 아니 제가 이렇게 노래하다 보면 꼭 이런 일이 좀 많아가지고 이렇게 무반주로 했을 때 더 반응이 좋더라고요. 또 보면. 그래서 음향이 언제 되는지만 체크를 해주시면, 네, 뭐 무엇이 문제일까? 가인이가 남원에 와가지고 또 놀랬나봐요. 네. 그러면은 MR이 뭐 어떻게 뭐 얼마나 걸려요? 네. 하고 싶어. 그래요. 그 MR 나올 때까지 뭐 놀고 있을게요. 그러면 우리끼리 놉시다 그냥. 네. 네. 그래서 또 제가 지금 네? 사진 찍어달라고요? 우리 애기? 너만 찍어주면 또 다른 분들이 질투내가지고 안 돼. 이모가 인기가 많아가지고. 근데 여러분 또 비가 또 설설 내리네. 또 감기 걸리시면 안 되니까 비옷을 잘 입으세요. 아시겠죠? 네. 비 온다고 또 가지는 마세요. 네. 아시겠죠? 그리고 오늘 좀 서운한 게 좀 객석이 좀 의자가 부족해. 다른 분들 많이 앉을 수 있게 내년에는 조금 더 크게 해줬으면 좋겠다. 그쵸? 아유, 어떻게 몇 시부터 오셨어요? 1시요? 10시요? 12시. 아침 일찍부터 와갖고 못 온다고 아침부터 비 왔었는데 참나. 송가인이 보려고. 송가인이는 밤 8시 다 돼갖고 오는데. 됐어요? 네. 금방 또 됐답니다. 그럼 이어서 엄마리랑 들려드리겠습니다. 함께 즐겨주세요. 감사합니다.
감사합니다. 아유, 앵콜이에요? 남원은 한 4곡 불러야 앵콜이 나오네요. 다른 지역 한 2곡 정도 끝났을 때 앵콜이 바로 나오거든요. 살짝 늦게 해주시는데 살짝 서운할 뻔했어요. 네. 바로 이제 마지막 곡으로는 앵콜을 해드릴 건데 이번에는 저 혼자만 하는 게 아니라 우리 선배님들과 함께 다 같이 진도아리랑을 해드릴 건데 가인이가 평소에는 무반주로 했잖아요. 오늘은 반주가 그냥 진짜 라이브로 우리 선생님들께서 직접 연주해 주시는 반주로 진도아리랑을 들려드릴 건데 네 선생님들 네 이쪽으로 나오세요. 네 박수 한번 주세요. 네 그래서 우리가 진도아리랑 할 때 좀 해주셨으면 하는 게 있어요. 뭘까요? 여기 한 10명밖에 없는갑서. 뭐라고요? 그렇죠. 추임새 다 같이 한번 해볼까요? 우리 남은 시민분들 얼마나 잘하시는가 볼게요. 자, 얼씨구! 좋다! 잘한다! 이쁘다! 네, 중간중간에 이렇게 추임새를 해주시면 됩니다. 잘 해줄 수 있으세요? 그러면 기대할게요. 얼마나 잘해주시는지. 네, 준비가 됐을까요? 네. 네, 그러면 여러분의 박수 장단과 함께 진도아리랑 가보겠습니다. 박수 주세요. 감사합니다. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 우리가 남았다 그냥 갈 수가 있나. 노래 부르고 춤추며 놀리다가 가사같이
네, 2024 문화의 달 개막식 행사를 멋지게 만들어준 송가인 씨에게 다시 한번 우리 큰 박수 부탁드리겠습니다. 네, 우리 관객분들과 송가인 팬분들께서는 마지막 피날레 공연이 있사오니 자리에 앉아주시면 감사하겠습니다. 자, 이제 아주 뜻깊은 피날레 주제 공연만을 남겨두고 있습니다. 우리 남원 시민 300여 명의 참가자들께서 지난 9월부터 문화의 달 행사를 위해서 열심히 연습을 했다고 하는데요. 보시는 것처럼 객석 곳곳에 계시던 남원 시민 여러분께서 무대를 가득 메워주